ޚަބަރު ބައްލަވަން ތިއްބެވި ބޭފުޅުންނާ އަދިވެސް އެއްފަހަރު މަރުޙަބާ. ވަޒީރުންނަށް ރުހުން ދިނުމުގެ މައްސަލާގަ މާދަމާ ޑީއާރްޕީން އަމަލުކުރުމަށް ނިންމާފާވާ ގޮތް އެ ޕާޓީން ހާމަކޮށްފި. ނޫސްވެރިންނަށް މައުލޫމާތު ދެއްވަމުން ރައްޔިތުންގެ މަޖިލީހުގެ މެޖޯރިޓީ ލީޑަރ އަދި ޑީއާރްޕީގެ ލީޑަރ އަޙްމަދު ތަސްމީން ޢަލީ ވިދާޅުވީ، މިހާރުގެ ހޯމް މިނިސްޓަރާ ބަންޑާރަ ނައިބާ ޓްރާންސްޕޯޓް މިނިސްޓަރަށް ރުހުން ނުދިނުމަށް ޑީއާރްޕީގެ ޕާލަމެންޓްރީ ގްރޫޕުން ނިންމަވާފާވާ ކަމަށް. އަޅުގަނޑުމެންގެ ޕާލަމެންޓްރީ ގްރޫޕުން ނިންމާފަ ވަނީ އޭގެ ތެރެއިން ތިން ވަޒީރަކަށް އަޅުގަނޑުމެން ރުހުން ނުދޭން ތްރީ ލައިން ވިޕު ނެރުމަށް. އެ ތިން ވަޒީރުންނަކީ އެއީ، އެޓާނީ ޖެނެރަލް ކަމުގެ މަޤާމަށް ހުށަހަޅުއްވާފައިވާ ޑޮކްޓަރ ސަވާދު. އޭނައަކީ މީ ކުރިން ވެސް މަޖިލީހުން ރުހުން ނުދޭން ނިންމާފަ ވާ، އަނެއްކާވެސް މަޖިލީހުގެ ވިސްނުމާ ޚިލާފަށް ރައީސުލްޖުމްހޫރިއްޔާ ހުށަހެޅުއްވި ނަންފުޅެއް. ދެން ހަމަ އެގޮތަށް ހޯމް މިނިސްޓަރު ކަމުގެ މަޤާމަށް ހުށަހަޅުއްވާފައިވާ އަފީފަށް ވެސް އަޅުގަނޑުމެންގެ ޕާލިމެންޓްރީ ގްރޫޕުން ނިންމީ ރުހުން ނުދޭން. ހަމަ އެހެންމެ އާދިލް ސަލީމަށް ވެސް އަޅުގަނޑުމެންގެ ޕާލިމެންޓްރީ ގްރޫޕުން ވަނީ ރުހުން ނުދޭން ނިންމާފަ، ތްރީ ލައިން ވިޕް ނެރޭ ގޮތަށް ނިންމާފަ. ޑީއާރްޕީން ރުހުން ދޭން ނިންމި ދެ ވަޒީރުންނަކީ އެޑިއުކޭޝަން މިނިސްޓަރ ޝިފާ މުޙައްމަދާ ޓޫރިޒަމް މިނިސްޓަރ ޑޮކްޓަރ މަރިޔަމް ޒުލްފާ. ވަޒީރުންނަށް ރުހުން އޮތްކަން ނުވަތަ ނޫންކަން ނިންމަވާނީ ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާއިން ހާޒިރުވެ ވޯޓް ދެއްވާ މެމްބަރުންގެ އަޣްލަބިއްޔަތުން. މިދިޔަ އަހަރުގެ ޖޫން މަހުގެ 29 ވަނަ ދުވަހު ވަޒީރުންގެ މަޖިލިސް އެއްފަހަރާ އިސްތިއުފާ ދިނުމާ ގުޅިގެން ވަޒީރުންނަށް ރުހުން ދިނުމުގެ މައްސަލަ ރައްޔިތުންގެ މަޖިލީހަށް ވަނީ މީގެ ކުރިން ހުށަހަޅާފަ. އެފަހަރު ރުހުން ދިނުމަށް ހުށަހެޅި 13 ވަޒީރުންގެ ތެރެއިން ރައްޔިތުންގެ މަޖިލީހުން ރުހުން ދީފާވަނީ ފަސް ވަޒީރަކަށް. އެހެންނަމަވެސް، ރުހުން ނުލިބުނު ވަޒީރުން އެ މަޤާމުތަކުގަ ދެމި ތިއްބަވާތީ އެ މައްސަލަ ސުޕްރީމް ކޯޓުން ހުށަހެޅުމުން، ސުޕްރީމް ކޯޓަށް ހުށަހެޅުމުން ރުހުން ނުލިބޭ ވަޒީރުންނަށް އެ މަޤާމުތަކުގަ ދެމި ނުތިއްބެވޭނެ ކަމަށް ޙުކުމް ކުރެއްވި. އެ ޙުކުމާ ގުޅިގެން ރުހުން ނުލިބޭ ވަޒީރުން އެ މަޤާމުތަކުން ވަކިކުރައްވާ އެ ވުޒާރާތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޒީރުން ހަމަޖެއްސެވި. މާދަމާ އޮންނަ ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާއަށް ރުހުން އޮތްތޯ ބެލުމަށް ހުށަހަޅާފާވަނީ ފަހުން އައްޔަން ކުރެއްވި ވަޒީރުން. ވަޒީރުންނަށް ރުހުން ދިނުމުގެ މައްސަލަ މިދިޔަ ދައުރަށް ސަރުކާރުން ހުށަހެޅުއްވުމާ ގުޅިގެން އެ މައްސަލަ ދިރާސާ ކުރުމަށް ފޮނުވާފާވަނީ ސަރުކާރުގެ މަސްއޫލިއްޔަތު އަދާކުރާ މިންވަރު ބަލާ ކޮމިޓީއަށް. އޮންލައިންކޮށް އެއްގަމު އުޅަނދުގެ ލައިސަންސަށް އެދެވޭނެ ގޮތް ޓްރާންސްޕޯޓް މިނިސްޓްރީން މިއަދު ހަމަޖައްސަވައިފި. މީގެއިތުރުން ލައިސަންސްގެ ޚިދުމަތް ޕްރައިވަޓައިޒް ކޮށްގެން ރައްޔިތުންނަށް ފަސޭހަކަމާއެކު ފޯރުކޮށްދިނުމަށް ވިސްނާ ކަމުގަ ޓްރާންސްޕޯޓް މިނިސްޓްރީން ވަނީ ވިދާޅުވެފަ. ޓްރާންސްޕޯޓް އޮތޯރިޓީން ދޭ ހިދުމަތްތައް މިހާރަށްވުރެ އަވަސް ގޮތެއްގަ ފޯރުކޮށްދިނުމަށް އެ ހިދުމަތުގެ ތެރެއިން އެންމެ ފުރަތަމަ އޮންލައިންކޮށް ދެއްވަން ފެއްޓެވި ހިދުމަތަކީ އެއްގަމު އުޅަނދު ދުއްވުމުގެ ލައިސަންސަށް އެދުމުގެ ހިދުމަތް. މި ހިދުމަތް ފެށުމުން މިހާތަނަށް ފޯމެއް ފުރައިގެން އޮތޯރިޓީއަށް ހިދުމަތް ހޯދަން އައުމުގެ ބަދަލުގަ ޚިދުމަތަށް އެދޭ ފަރާތަށް އޮންލައިންކޮށް އެ ޚިދުމަތް ބޭނުންވާ ދުވަހާ ވަގުތެއް އެމީހަކަށް އިހްތިޔާރު ކުރުމުގެ ފުރުސަތު ލިބިގެންދާނެ ކަމަށް ޓްރާންސްޕޯޓް އޮތޯރިޓީ މައުލޫމާތު ދޭ. ކުރެވުނީމަ ދެން މި ލިބެނީ ދުވަސް ސިލެކްޓް ކުރަން. ވަކި ދުވަހެއް ސިލެކްޓް ކުރެވުނީމަ އެ ދުވަހުގެ އެވޭލަބަލް ގަޑިތައް މި ލިބެނީ. ގަޑިއެއް ސިލެކްޓް ކުރެވުނީމަ ބުކިންއާ ބެހޭ އިތުރު މައުލޫމާތު ލިބިފަ އެ ބުކިން ކޮންފާމް ކުރުމުގެ ފުރުސަތު މި ލިބެނީ. ބުކިން ކޮންފާމް ކޮށްލީމަ ކޮންމެ ބޭފުޅަކަށް ވެސް ލިބިވަޑައިގަންނަވާނެ ބުކިން ކޮންފަމޭޝަން ހުރިހާ މައުލޫމާތެއް. ހާއްސަކޮށް ރަށުން ބޭރުގަ މަސައްކަތުގަ އުޅޭ މީހުންނަށް މި ޚިދުމަތުގެ ސަބަބުން ވަރަށް ބޮޑު ފަސޭހައެއް ވެގެން ދާނެ ކަމަށް ޓްރާންސްޕޯޓް އޮތޯރިޓީން ބުނޭ. މި ހިދުމަތް ފައްޓާ ދެއްވަމުން މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް އެންޑް ކޮމިއުނިކޭޝަން އާދިލް ސަލީމް ވިދާޅުވީ، ކުރިން ލައިސަންސެއް ހޯދުމަށް ހޭދަކުރި ވަގުތު އެހެން ކަމަކަށް މިހާރު ހުސްކުރެވިދާނެ ކަމަށް. އަޅުގަނޑު ވެސް ދެކެމު މި އޮތޯރިޓީ ޒިޔާރަތްކުރާ ދުވަސްދުވަހު މި އޮތޯރިޓީ ކުރިމަތީގަ ޖަހާފަ އެހެރަ އެތައް ބައިވަރު ގޮނޑިތަކެއްގަ ދިވެހި ރައްޔިތުން ވަގުތުތަކެއް ބޭކާރު ކުރަމުން ދިޔަ މަންޒަރު. އަޅުގަނޑުމެންނަށް މިކަން ކުރެވުމުން މިހާރު ޓްރާންސްޕޯޓް އޮތޯރިޓީ ވަޑައިގެން ކިޔޫގަ ތި ހޭދަ ކުރައްވަން ޖެހިވަޑައިގަންނަވާ ވަގުތުތައް ހޭދަ ކުރައްވާކަށެއް ނުޖެހޭނެ. ހަމަ ފޯނުން ނުވަތަ އިންޓަރނެޓަށް ވަދެވޭނެ ކޮންމެސް ނިޒާމަކުން ވެދެވަޑައިގެން މި ޚިދުމަތް ބޭނުން ކުރައްވާފަ، އެމީހެއްގެ ވަގުތު ޕްލޭން ކޮށްގެން ހަމަ ކަނޑައެޅިގެން އެމީހަކަށް ކަނޑައެޅިފައިވާ ވަގުތުގަ ޚިދުމަތް ލިބުމުގެ ތަރުތީބު އަޅުގަނޑުމެންނަށް މި ކޮށްދެވެނީ. މިނިސްޓަރ އިތުރަށް ވިދާޅުވީ، ޑްރައިވިން ސްކޫލްތަކުގެ ރޯލް މިހާރަށްވުރެ ހަރުދަނާކޮށް ހިންގުމަށް އެހީތެރިކަން ދެއްވާނެ ކަމަށާ، ކުރިއަށް އޮތްތަނުގަ ލައިސަންސްގެ ހިދުމަތްވެސް ޕްރައިވެޓައިޒް ކޮށްގެން ރައްޔިތުންނަށް ފަސޭހަކަމާއެކު ފޯރުކޮށްދިނުމަށް ވިސްނާ ކަމުގަ ވިދާޅުވި. މީގެއިތުރުން މި އުސޫލުން އަތޮޅުތަކުގަ މި ޚިދުމަތް ދިނުމުގެ އިންތިޒާމްތައް ވެސް މިހާރު ހަމަޖައްސަމުން ދާ ކަމުގަ ޓްރާންސްޕޯޓް އޮތޯރިޓީން ވިދާޅުވި.